హలో గైస్ ఇవాళ వీడియోలో నేను మీకు ఇక్కడ మనకు లూడో కింగ్లో మీరు గేమ్ విన్ అయిన తర్వాత స్క్రీన్ షాట్ ఎలా అప్లోడ్ చేయాలని చెప్తాను చూడండి. ఫస్ట్ ఏంటంటే ఇక్కడ గేమ్ విన్ అయిన తర్వాత ఈ విధంగా స్క్రీన్ షాట్ అయితే తీసుకోండి. స్క్రీన్ షాట్ అనేది తీసుకున్న తర్వాత మీరు చాలా జాగ్రత్తగా స్క్రీన్ షాట్ తీసి పెట్టుకోండి. అది మర్చిపోతే మీకు చాలా కష్టం అవుతుంది. దయచేసి మీరు స్క్రీన్ షాట్ అనేది క్లియర్గా ఉండేటట్టు చూసుకోండి. అలాగే మీరు క్లియర్ స్క్రీన్ షాట్ అనేది తీసుకోండి. తీసుకున్న తర్వాత మనకు గేమ్స్ డౌన్ అనే అప్లికేషన్ ఓపెన్ చేయండి. ఓపెన్ చేసిన తర్వాత ఇక్కడ మీరు విన్ బటన్ మీద క్లిక్ చేయండి. క్లిక్ టు అప్లోడ్ స్క్రీన్ షాట్ మీద క్లిక్ చేయండి. ఇక్కడ మనకు పర్మిషన్ అడుగుతుంది, గ్యాలరీ పర్మిషన్. ఇక్కడ నుంచి మీరు అప్లోడ్ అయితే చేయండి. ప్రజెంట్ నేను ఏంటంటే లాస్ అయ్యాను కాబట్టి ఇక్కడ లాస్ బటన్ మీద క్లిక్ చేసి స్క్రీన్ షాట్ అనేది అప్లోడ్ చేయండి. మీరు ఇక్కడ లాస్ట్ బటన్ మీద క్లిక్ చేస్తే కన్ఫర్మ్ చేసేసారు, మీరు లాస్ అయిపోతారు. నెక్స్ట్ మీకు ఏదైనా ప్రాబ్లం వస్తే కనుక ఇక్కడ ఎర్రర్ బటన్ మీద క్లిక్ చేసి ఇన్ కేసు గేమ్ రూమ్ కోడ్ ఎర్రర్ వచ్చినా సరే ఇక్కడ మనకు రీజన్ ఉంటుంది. అపోనెంట్ రాకున్నా సరే, ఇన్వాలిడ్ రూమ్ కోడ్ అయినా, అపోనెంట్ డైమండ్స్ యూజ్ చేసినా, లేదా అపోనెంట్ 3, 4, 5 మెంబర్స్తో ఆడినా, ఈ విధంగా మీరు ఏంటంటే లూడో కింగ్ మీకు వర్క్ చేయకపోయినా వెంటనే మీరు రెస్పాండ్ అయ్యి ఇక్కడ మనకు రీజన్ క్లిక్ చేసి అప్లోడ్ స్క్రీన్ షాట్ మీద క్లిక్ చేసి కన్ఫర్మ్ చేస్తే మీరు స్క్రీన్ షాట్ అయితే అప్లోడ్ చేయొచ్చు. ఫర్ ఎగ్జాంపుల్ ఇక్కడ నేను విన్ బటన్ మీద క్లిక్ చేసి అప్లోడ్ అయితే చేస్తున్నాను. ఇక నా స్క్రీన్ షాట్ అయితే కన్ఫర్మ్ చేస్తున్నాను. కన్ఫర్మ్ చేసినామంటే మనకి ఈ విధంగా అప్లోడ్ అయితే రావడం జరుగుతుంది. ఈ గేమ్ అనేది నేనైతే లాస్ అవుతాను, ఎందుకంటే నేను ఆల్రెడీ లాస్ మీద క్లిక్ చేశాను కాబట్టి లాస్ అయ్యాను కాబట్టి ఈ విధంగా మీరు జస్ట్ గేమ్స్ లెవెల్లో స్క్రీన్ షాట్ అయితే అప్లోడ్ చేయొచ్చు.